안녕하세요. 평소 충분히 잔 것 같은데도 다음날 계속 피곤하신가요? 수면 중 코골이나 수면 무호흡증이 반복되면 수면의 질이 떨어지면서 피로가 쉽게 쌓이게 됩니다. 수면의 양뿐만 아니라 수면의 질이 충족되어야 진짜 숙면을 취할 수 있습니다. 코골이는 잠을 자는 동안 기도가 좁아지면서 공기가 지나갈 때 주변 점막이 떨리는 소리입니다. 오랫동안 코골이가 있었던 분들을 보면 목젖에 주름이 깊게 잡혀있는 경우가 많습니다. 이 주름은 마치 나무의 나이테가 수령을 알려주듯 코골이, 수면 무호흡증이 얼마나 오래 지속되었는지, 얼마나 강하게 반복적으로 진동했는지 대략적으로 추정할 수 있습니다. 코골이는 목젖과 주변 조직이 반복적으로 강하게 흔들리는 현상입니다. 이런 자극이 지속되면 목젖의 주름이 깊고 선명하게 발생할 수 있습니다. 목젖의 변화는 단순한 모양 문제가 아니라 기도 공간 자체를 더 좁아지게 만들어 코골이를 악화시키는 요인이 됩니다. 이로 인해 수면 중 산소 포화도가 떨어지고 다음날 피로감, 집중력 저하, 두통 등이 나타날 수 있습니다. 또한 이런 수면 무호흡 증상이 반복되면 당뇨, 고혈압, 뇌졸중, 심혈관 질환 등 전신 건강에도 악영향을 줄 수가 있어 관리가 필요합니다. 코골이와 수면 무호흡증을 정확하게 확인하기 위해서는 수면 다원 검사가 필요합니다. 수면 검사는 자는 동안의 산소 포화도, 뇌파, 움직임 등을 데이터화해서 코골이와 무호흡증의 정도를 종합적으로 파악할 수 있는 검사입니다. 검사 결과 수면 무호흡증이 확인된다면 양압기 치료를 시작하게 됩니다. 양압기는 기도에 양압을 줘서 좁아져 있는 기도를 넓혀주는 장치이며 이를 통해 코골이와 수면 무호흡증을 완화하여 수면의 질을 개선하는 데 도움을 줍니다. 오늘 말씀드린 것처럼 목젖은 우리 몸의 수면 일기장 같은 역할을 하기도 합니다. 오랫동안 이어진 코골이나 무호흡이 있다면 그 흔적이 그대로 남아있을 수 있습니다. 오늘 영상이 도움이 되셨다면 좋아요, 구독, 알림 설정 부탁드립니다. 끝까지 시청해주셔서 감사합니다. 다음 영상에서 만나요.